আজি ফেরি ঘরত্তুন বাইরন তোল্লাই হারাম। কাফেরর মাইয়াফোয়া বাইরিবো দে আজি ফেরি, মুসলমানর মাইয়াফোয়া ন। গর মাইদ্যে সেন্ট দি, খুশবু মাখি, সুগন্ধি মাখিয়েরে বাইরিবো দে কাফেরর মাইয়াফোয়া, ইহুদির মাইয়াফোয়া, খ্রিস্টানর মাইয়াফোয়া, হিন্দুর মাইয়াফোয়া, বৌদ্ধর মাইয়াফোয়া, জুম্মাইয়ার মাইয়াফোয়া, চাম্মাইয়ার মাইয়াফোয়া, তুই মুসলমাইন্নর মাইয়াফোয়া ন, সাবধান, তোল্লাই হারাম। ইতারার নান বাইরিত ফত্তি নি তুই। কাফেরর মাইয়াফোয়া বাইরিত লাইলি, হিন্দু বৌদ্ধর মাইয়াফোয়া বাইরিত লাইলি, খ্রিস্টানর মাইয়াফোয়া বাইরিত লাইলি। ডাগদি হঅর নাই, ফাগদি হঅর নাই, মাথাত হঅর নাই, মাথার চুলিনরে বাতাসর মাইদ্যে উড়ার দি। ওরে তুই মুসলমানর মাইয়াফোয়া, খ্রিস্টানর মাইয়াফোয়ার মতো মাথার চুল উইদ্যে, মাথা উইদ্যে, ডাগ উইদ্যে, ফাগ উইদ্যে, অনর ফেড উইদ্যে, ফিড উইদ্যে, এরকইম্মা তুই বাতল্লাই বাইরন হারাম। এরকইম্মা বাইরিবো দে কাফেরর মাইয়াফোয়া, এরকম বাইরিবো দে হিন্দুর মাইয়াফোয়া, এরকইম্মা বাইরিবো দে খ্রিস্টানর মাইয়াফোয়া, এরকইম্মা বাইরিবো দে জুম্মাইয়ার মাইয়াফোয়া, চাম্মাইয়ার মাইয়াফোয়া, মুসলমাইন্নর মাইয়াফোয়া ন। ইয়া মুসলমানর মাইয়াফোয়া ইতারা ডইক্যা বাইরে ন অর? হঅন না। কাফেরর মাইয়াফোয়া অল ঘরত্তুন বাইরিত লাইলি। ওরে চিপচাপ পোশাক ফরিয়েরে বাইর অয়, আটসাট পোশাক ফরিয়েরে বাইর অয়। এন ভাবে চিপচাপ পোশাক ফইজ্যে দে, পোশাকর বাদ দি শরীল ইয়ান দেহা যার। এইভাবে বাইরন কাফের অলর নিয়ম, কাফেরর মাইয়াফোয়ার নিয়ম। ইহুদির মাইয়াফোয়া এই নিয়মে বাইরিবো, খ্রিস্টানর মাইয়াফোয়া এই নিয়মে বাইরিবো। ইতির হঅরর বাদ দি ইতির অঙ্গ দেহা যাইবো, ইতির শরীল ইয়ান বাই উডিবো, এই নিয়মে বাইরিবো। সাবধান তোরা মুসলমানর মাইয়াফোয়া, এই নিয়মে ঘরত্তুন বাইরত ফত্তি ন, হারাম। বেগ্গুন বাইরর, গুরা দুনিয়ার মাইয়াফোয়া, আঁরা বাইরি না হানে গুনাহ দে, এরকম যদি হই যখন কি আপত্তি গরে, ইতি কাফের। আল্লাহর কোরআনর উঅরে আপত্তি গরি যদি হই দে, গুরা দুনিয়ার মাইয়াফোয়া বাইরর, আঁরা বাইরি না গুনাহ অইতো, এইরকম কথা যাত্তু গালদি বাইর অইয়ে দে, ওরে ইসলামর ধর্মত আর নাই, ইতি কাফের। আল্লাহর হাবিব দুখ প্রকাশ গরের দে, আঁই কসম খাই হইচ্ছি, তোরা ইহুদি খ্রিস্টান মতো চলিবি। আঁর মতো আঁর নিয়মে চলতে ন। আঁর সাহাবায়ে কেরাম অলর নিয়মে চলতে নি তোরা। لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع। সাবধান, সাবধান। প্রত্যেক মুসলমানর লাই জানন ফরজ, মাইয়াফোয়া মরতফোয়া। মুসলমান কিভাবে চলে? আঁর চলাফিরার রং ঢং, আঁর পোশাক বেশভূষ, হনো কাফেরর লয় মিলি যার নি, কাফেরর লয় হনো মিলি যার নি? সাহাবায়ে কেরাম অলে সহ্য ন গইত্তো। সাহাবায়ে কেরাম অলে সহ্য গরিবো কেনে? আল্লাহ তাআলা প্রত্যেক মুমিনরে ফরজ গরি দি, ওয়াজিব গরি দি। নামাজর ফত্যি রাকাতত হবি, اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين। আল্লাহরে, যারার খোদার গজব ফরি গিয়ে গই ইহুদি অল, যারা ভ্রষ্ট অই গিয়ে গই খ্রিস্টান অল, আল্লাহরে, ইতারা যে ফথে চলে, আঁরারে এ ফথে ন চালাইয়ন অনে। ইতারা যে ফথে চলে, এ ফথে ন চালাইয়ন। আল্লাহর হাছে ফত্যি রাকাতত দরখাস্ত গইজ্জুস। নমাজত্তুন বাইর অইয়েরে তুই দাড়ি আঁচ, তুই হত্তর মুনাফেক। তুই দাড়ি ছাড়াই ফেলর মুইজ্জেইয়েরে, তুই হত্তর মুনাফেক। আল্লাহর হাবিব নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান এ পবিত্র হাদিস শরীফত বড় ব্যথা লইয়েরে অন্তরত, অন্তরর দুখ প্রকাশ গরের। আঁর উম্মত, আঁর উম্মত বুলি দাবি গরের, আঁর উঅরে ঈমান আইন্যে দাবি গরের। আল্লাহ তাআলার উঅরে ঈমান আইন্যে দাবি গরের। কোরআন মজিদর উঅরে ঈমান আইন্যে দাবি গরের। ইসলাম সত্য ধর্ম, বাস্তব ধর্ম। ঈমান আইন্যে দাবি গরের, নিজরে মোমেন দাবি গরের, মুসলমান দাবি গরের, আঁর উম্মত বুলি দাবি গরের, আঁর প্রেমিক, আঁরে ভালোবাসে, আঁর আশেক হইয়েরে স্লোগান দের। কিন্তু আঁর উম্মত আঁর ফিছে ফিছে ন আঁডে, ফিছে ফিছে ন চলে। আঁর উম্মত দে ইয়ানর হনো ফরিচয় আঁর উম্মতর ভিতরে বারে ন রাকে। আঁর উঅরে ঈমান আইন্যে দে ইয়ানর ফরিচয় ন রাকে। ইসলাম সত্য ধর্ম, ঈমান আইন্যে, ইসলাম ধর্ম গ্রহণ গইজ্যে বুলি হদ্দে হনো ফরিচয় ন রাকে। আল্লাহ তাআলার উঅরে ঈমান আইন্যে বুলি দাবি গরের, ফরিচয় ন রাকে। আল্লাহ তাআলার হতা ন মানে, ন ফুনে। আঁর হতা ন মানে, ন ফুনে। যারার লয় আঁর লয় লড়াই, যারার লয় আল্লাহ তাআলার লয় লড়াই 24 ঘন্টা, যারার উঅর আল্লাহ তাআলার গজব সব সময়, যারার ফুরা জীবন ভন্ডামি আর ভ্রষ্টামির মইধ্যে হাডাই ফেলার, ইহুদি অল, খ্রিস্টান অল, ব্রাহ্মণ্যবাদী অল, কাফের অল, মুশরিক অল, ইতারার হতায় আঁর উম্মত বইয়ে, ইতারার হতায় আঁর উম্মত উডে। যারা আঁর দাঁত মুবারকরে শহীদ গরি দি, চেহারায়ে মুনাওয়াররে আনোয়াররে শহীদ গরি দি, সাইয়্যিদুশ শুহাদা আঁর চাচা হামজা রাদিয়াল্লাহু আনহুরে সিনা ফাড়ি হইলজা ইয়ানরে চাবাইয়ে। ইতারার হতা ফুনে, ইতারার হতা মানে, ইতারার ফিছে ফিছে হায়াত হাডায়। যারা মুশরিক অল, কাফের অল, আঁরে মক্কাত্তুন বাইর গরি দিয়ে। মানুষ উনর হতা ফুনে, উনর হতা মানে, উন যেরকম, উন যেনে খুশি তাই হাম এরিম্মা গরে আঁর উম্মতে। ইহুদি অল খুশি অয় ফান তারা চলে। খ্রিস্টান অল তারারে বাহবা দে ফান তারা চলে। হিন্দু অলে যেরকম চার মুসলমান চলিবাল্লাই, মুসলমান অদে এরিম্মা চলের। আল্লাহ তাআলা যেরকম চলিতো চায়, এরিম্মা চলিবাল্লাই রাজি নাই, চলা ইয়ানরে মানি লইবাল্লাই রাজি নাই। এডের উঅরে ইয়ানরে তুচ্ছ গরি চায়, ইয়ানরে হেয় গরি চায়। আঁই যেনে চইল্লি, আঁর উম্মতর হনিক্কা এরকম চলিলি, ইবারে ছোড গরি দেখে, ইবারে তুচ্ছ গরি চায়। ইহুদি অলর মতো যারা চলে, খ্রিস্টান অলর মতো যারা চলে, ইতারারে সম্মানর নজরে চায়, মর্যাদার নজরে চায়। অথচ ইহুদি গোডা বিশ্বর মুমিন জগতর পরম শত্রু, ভয়ানক শত্রু। মক্কার মইধ্যে আঁরে বেশি হষ্ট দিয়্যে মুশরিক অলে, বেশি জুলুম গইজ্যে। মদিনার মইধ্যে আঁরে সুগে থাইকতো ন দে ইহুদি অলে। ইহুদি অলে বারবার প্রোগ্রাম গরেদ্দে আঁরে শহীদ গরিবাল্লাই। আঁরে শহীদ গরিবাল্লাই প্রোগ্রাম গরি ফেলাইয়্যে, হোঁর বাঁধি ফেলাইয়্যে। আল্লাহ তাআলা আঁরে ইয়ত্তুন সরাই লই আইন্যে। এই ইহুদি জালেম অলে মক্কার কাফের অলরে উস্কাইয়েরে ওহুদর ময়দানত আনি ওহুদর লড়াই বাজাইয়্যে। 70 জন সাহাবীরে জালেম অলে শহীদ গইজ্যে। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পবিত্র শরীর মুবারকত্তুন এইভাবে রক্তক্ষরণ অই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক্কান ফাত্তরর উঅরে উডিয়েরে বইবাল্লাই শক্তি ন আছিল। এরকম গরিয়েরে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারায়ে মুনাওয়াররে শহীদ গইজ্যে, দাঁত মুবারকরে শহীদ গরি দিয়্যে। একমাত্র ইহুদি অলর ষড়যন্ত্র ওহুদর লড়াই সংগঠিত। এই জালিম অলে কিয়ামত ফইজ্যন্তল্লাই আঁরে আঁর উম্মতরে দুনিয়াত্তুন নিশ্চিহ্ন গরি দিবাল্লাই কাফের অলর যৌথ বাহিনী সংগঠন গরি, সংগঠিত গরি মদিনায়ে মুনাওয়ারার উঅরে ছড়াই দিয়ে দে, চিরতরে আঁরে নিশ্চিহ্ন গরি ফেলাইবো, আঁর উম্মত অলরে নিশ্চিহ্ন গরি দিবো। খন্দকর লড়াই ফুরা, এই লড়াইর ফিছদি হাম গইজ্যে দে ইহুদি অলে। সমস্ত ইহুদি অলে একজোগ অইয়েরে মুশরিক অলর যৌথ বাহিনীর লই যোগ দিয়েরে গোডা মদিনারে তহস নহস গরি দিবাল্লাই ঝাঁফাই ফইজ্যে। এই জালিম অলর হতা আঁর উম্মতে ফুনে, ইতারা যেনে চলে, আঁর উম্মত এনে চলে। ইতারা উঠা বসা যেরকম গরে, এই জালেম উন আঁর নাম বেশি। আঁর উঅরে ইমান আনি বুলি হইয়েরে, আঁর ধর্ম গ্রহণ গইজ্যে বুলি হই। ইহুদি অলর মতো তারার চরিত্র। আপাদমস্তক চাইলে ইহুদি বাদ আর কিছু ন। ইবা কি মুসলমানর ফোয়া না ইহুদির ফোয়া? ইবা মুসলমানর ফোয়া না খ্রিস্টানর ফোয়া? ইবা হিন্দুর ফোয়া না মুসলমানর ঘরর মাঝে ইতার জন্ম অইয়ে? হনো ফরিচয় ন রাখে। চেহারা, সুরত, লেবাস, পোশাক, চলাফিরা বেগ্গিন ইহুদির, বেগ্গিন খ্রিস্টানর, বেগ্গিন ব্রাহ্মণ্যবাদ হিন্দু অলর, বৌদ্ধ অলর। হনো হাম গইত্তো লাইলে, আমল গইত্তো লাইলে, আঁই যেনে গইজ্যি, এনে গরিবাল্লাই রাজি নাই। এনে গইত্তো হইলে এনরে তুচ্ছ নজরে চাই, যা-তা ব্যবহার গরে। ইয়ানরে সইজ্য গরিবাল্লাই রাজি নাই, অথচ জালেম। ইতে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফরে মাঝে মাঝে। আবু জাহেলে জিন্দেগিত ন ফরে, আবু লাহাবে জিন্দেগিত ন ফরে, ইতে ফত্তিন ফরে। হনিক্কা ফুছার লইলে ফরে। আবু লাহাবে যা গইজ্জে, কলমারে অস্বীকার গরি গইজ্জে। ইতে কলমা ফরি ফরি ঘরত দিবো একদিন। আবু লাহাবর হাম কলমা ফরি ফরি ঘরত দে। আল্লাহর বন্দায় হদ্দে, به مصطفی برسان خویش را که دین همه اوست، به مصطفی برسان خویش را که دین همه اوست، اگر به او نرسیدی تمام بولهبیست. এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত বুলি দাবি গরর যে জালিম অল, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর প্রেমিক আশেক বুলি হর যে, স্লোগান দর যে, মুনাফেকির শেষ তবকাত যাইয়েরে ফোঁছর দে। আঁসা আঁসা যদি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর ইমান আনি থাকস, আল্লাহর উঅর ইমান আনি থাকস, কোরআনর উঅর ইমান আইন্যস দে ইয়ান আঁসা অয়। ইসলাম তোর ধর্ম, ইসলাম তোর ধর্ম, ইয়ান যদি আঁসা অয়, তোর ভিতরে বারে যেতাইন আমল, প্রত্যেকখান আমল আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমল লই মিলে মিলে গর। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমলর লই, তোর আমলর লই, তোর হাজর লই, তোর কর্মর লই হনো রকমর বিরোধ যেন ন থাকে, হনো রকমর বেশকম যেন ন থাকে। যদি ইমান আইন্যস দে ইয়ান তোর হাঁসা অয়, আল্লাহর হাবিবর উঅর ইমান আইন্যস বুলি হর যে হাঁসা অইলে, এইভাবে গর, এইভাবে চল। এইভাবে চলিলে তুই সাব্যস্ত অবি ইসলাম ধর্মরে বিশ্বাস গইজ্জস, মানি লইয়স, গ্রহণ গরি লইয়স, বরণ গরি লইয়স। ইমান মানি ইসলাম সত্য ধর্ম, আর হনো ধর্ম ন। ইয়ানরে এন বিশ্বাসে অন্তরে বিশ্বাস গরন ফরিবো, যে বিশ্বাসত হনো রকমর ত্রুটি থাইতো ন। বিশ্বাসর মাঝে ত্রুটি থাইলে ইবা ইমান ন। ইসলাম সত্য ধর্ম। এন বিশ্বাসে বিশ্বাস গরন ফরিবো, যে বিশ্বাসত হনো রকমর ভেজাল নাই, হনো রকমর গোলমাল নাই। যে বিশ্বাসত যিয়ানরে বিশ্বাস গইজ্জে, ইয়ানর ব্যাপারে হনো কিনেদ্দি হনো রকমর সন্দেহ নাই। এন বিশ্বাসে বিশ্বাস গরন ফরিবো, যে বিশ্বাসত বিশ্বাস গইজ্জে দে ইয়ানর হনো কিনেদ্দি হনো কিছুত আপত্তি নাই। এইরকম বিশ্বাসে বিশ্বাস গরি, যে বিশ্বাসত হনো টলমল ভাব নাই, এইরকম বিশ্বাসে বিশ্বাস গরি অন্তরে ইসলামরে মানি লন ফরিবো। ইসলাম হইতে যেতাইন বুঝায়, এক্কো ফোঁয়ারে ইজমালি ভাবে বেগ্গিনরে গ্রহণ গরি লন ফরিবো, বরণ গরি লন ফরিবো। এইভাবে বিশ্বাস গরি মানিয়েরে গ্রহণ গরি লইলে তারে হঅ যে ইমান। এই জিনিসসান যেন মত পর্যন্ত ইয়াত থায়, এই হতা ইয়ান। এইভাবে বিশ্বাস গরি অন্তরে মানি লইলে, গ্রহণ গরি লইলে ফুরা। বরণ গরি লইলি পরিপূর্ণ। ইবার নাম অইয়ে যে ইমান, ইবার নাম অইয়ে যে ইমান। এডে হনো কিনেদ্দি ত্রুটি তাইলে, বিচ্যুতি তাইলে, দোষ তাইলে, ভেজাল তাইলে, ইবা ইমান ন। আঁই ইমান হইত ফাইজ্জুম, অনে হইত ফাইজ্জুম, আঁর গানর মইধ্যে আল্লাহ হইন ন দে। রোজা এবার ফরজ দি, রোজা এবার সময় দিবো যে হইন। ইয়ার আগে দিতো ন। দুনিয়া হইত ফারিবো, আঁই মোমেন, আঁই মুসলমান, আঁই ফাক্কা, আউলিয়া বুজুর্গ বেগ্গিন হইত ফারিবো। কিন্তু আল্লাহ তাআলা মাইনতো ন, ইবা ইমান ন। আল্লাহ যিয়ানরে ইমান হয়, রসুলে যিয়ানরে ইমান হয়, সাহাবায়ে কেরাম অলে যে ইমান আইন্যে, আঁত্তু অনত্তু ইমান এইভাবে আনন ফরিবো। কোরআন শরীফ শুরু দি। وإذا قيل لهم آمنوا كما آمن الناس। এই মুনাফেকুন নিজরে মুসলমান দাবি গরের, মোমেন দাবি গরের, অন্তর কাফেরর লয়, অন্তর কাফেরর লয়, অন্তরর টান কাফেরর লয়, অন্তরর ভুতর কাফের বই রইয়ে, অন্তরর ভুতর ইহুদি বই রইয়ে ইতে। ইতে আসলে ভালোবাসে যে ইহুদিরে। ইতার অন্তরত খ্রিস্টান বই রইয়ে। এই মুনাফেকুনরে যখন হোয়া যায়, আল্লাহ ফরমাদ্দে কোরআনত, آمنوا كما آمن الناس। তোরা ইমান আইন্যো দে ইবা ইমান ন। সাহাবায়ে কেরাম অলে যেভাবে ইমান আইন্যে, তোরা ইমান এইভাবে আন। আল্লায় হদ্দে কোরআনত। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু যেভাবে ইমান আইন্যে, এইভাবে ইমান আন। ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু যেভাবে ইমান আইন্যে, ইমান এইভাবে আন। ওসমানুল গনি রাদিয়াল্লাহু আনহু ইমান যেভাবে আইন্যে, ইমান এইভাবে আন। আলিউল মুর্তাজা রাদিয়াল্লাহু আনহু ইমান যেভাবে আইন্যে, এইভাবে ইমান আন। আব্দুল্লাহ ইবনে মাসউদ, মুআয ইবনে জাবাল, আব্দুল্লাহ ইবনে জাবির ইবনে আব্দুল্লাহ, হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু আনহু, ইতারা যেভাবে ইমান আইন্যে, ইমান যে ধরনর আইন্যে, যে নিয়মে ইমান আইন্যে, এই নিয়মে ইমান আন। وإذا قيل لهم آمنوا كما آمن الناس। এই মুনাফেকুনরে আল্লাহর রসুলে যদি হয়, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনো ফাক্কা মোমেনে যদি হয়, সাহাবায়ে কেরাম অলে যে নিয়মে, যেভাবে, যে রঙে, যে ঢঙে, যে তরিকায় ইমান আইন্যে, ইমান এইভাবে আন। قالوا أنؤمن كما آمن السفهاء। সাহাবায়ে কেরাম অল ফাক্কা মোমেন, আল্লাহর হাবিব যেরিম্মা চলে, এরিম্মা চলে দে বেশ কম গরে ন গরে? নমাজত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেরিম্মা থিয়াইয়ে, সাহাবায়ে কেরাম অল বেগ্গুন এরিম্মা থিয়াইয়ে দে বেশ কম ন গরে? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে রুকুত গেইয়ে, অদে বেগ্গুন এইভাবে রুকুত গেইয়ে, বেশ কম ন গরে? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে সাজদা গরের, সমস্ত সাহাবায়ে কেরাম অলে এইভাবে সইদা গরের, বেশ কম ন গরে? আল্লাহর হাবিব যেনে চলে, সাহাবায়ে কেরাম অল অদে এনে চলে। আল্লাহর হাবিবর লয় বেগ্গিন মিল রাখি চলে দে, মুনাফেক অলে ইতারারে অজ্ঞ হদ্দে, মুরুক্ক হদ্দে, বেকুব হদ্দে। সাহাবায়ে কেরামর মতো চল, ইতারার মতো ঈমান আন। তহন এই মুনাফিক বেঈমান, ইতার ঈমান গালত, ইতার ইসলাম গালত, ইতার রসুলর উম্মত বুলি হঅ দে বেগ্গিন গালত, ভিতরে কিছু নাই। ইতে কি হয়? أنؤمن كما آمن السفهاء। বেকুফুনে যেভাবে ঈমান আইন্যে, আঁরা এইভাবে ঈমান আইনতাম? বুঝতে পাইজ্জো না? ইতারা যেরকম রসুলর ফিছে ফিছে অত অত চলের, এরইম্মা চইলতাম, আঁরার ভুতে লাইত্তে গেছে না? আল্লার হাবিব যেরইম্মা চলে, এরইম্মা চলিলে উনরে বেকুব হঅর দে, অজ্ঞ হঅর দে, মুনাফেক অলে। এহনো হঅর তো। এহনো হঅর। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেরইম্মা চইল্যে, এরইম্মা হনিক্কা চইলতো লাইলে, গোডা সমাজে ইতারে এক গইজ্জা মনে গরে। ইতার লয় কেউর লয় ন ফারে, ইতার লয় বেগ্গুনর লয় বেজাল। ন বুলি হন না। আল্লাহ তাআলা ঘোষণা দের, ألا إنهم هم السفهاء। গোডা বিশ্ববাসী জানি রাখ, আল্লাহ পাক ঘোষণা দের। আল্লার হাবিবে যেরকম ঈমান আইন্যে, ইতে ন এরকম ঈমান আইন্যে, তোরা ইতারার মতো ঈমান আন। তোরা মুনাফেক অলে ইতারারে বেকুব বুলি হঅর দে, অজ্ঞ বুলি হঅর দে। আল্লাহ তাআলা ঘোষণা দের, ألا, সাবধান, গোডা বিশ্ববাসী জানি রাখ, إنهم هم السفهاء। এ মুনাফেক উনেই আসল বেআকল, উনেই অজ্ঞ, উনেই মুরুক্খ, উনেই বর্বর। উন মানুষ, উন ছাড়া মানুষ আর কেউ ন। রসুলর নাম বেচিয়েরে রসুলর লয় বেয়াদবি। রসুলর নাম বেচি, রসুলর নাম লই, রসুলর সমস্ত বেগ্গিনর মাঝে রসুলর উল্টো। تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। আউলিয়া কেরাম অলে হদ্দে, تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। প্রত্যেক আমলত, প্রত্যেক কর্মত, প্রত্যেক কাজত রসুলর উল্টা গরনত আছস। রসুলে যেরইম্মা গরে, এরইম্মা গরিবার লাই তুই রাজি নাই। রসুলে মাইফুয়া যেনে বিয়া দিয়ে, তুই হাজি, তুই গাজি, তুই মুলুই, এইভাবে মাইফুয়া বিয়া দিবার লাই রাজি নাই। আছি নে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অলর মরতফুয়া অলরে যেভাবে বিয়া গরাইয়ে, ও হাজি গাজি মুলুই মোল্লা, তোর ফোয়ারে এইভাবে বিয়া গরাইবার লাই তুই রাজি নাই। আছে না বুলি হন না? আল্লার পয়গম্বর রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে সংসার গইজ্জে, যেভাবে অনর সমাজ গইজ্জে, তুই জালেম এইভাবে সংসার গরিবার লাই রাজি নাই, এইভাবে সমাজ গরিবার লাই তুই রাজি নাই। তুই মুরুক্খ, তুই জাহেল, তুই অজ্ঞ, তুই বর্বর। আল্লাহ ফরমাদ্দে, উনে অজ্ঞ। সাহাবায়ে কেরাম অল অজ্ঞ ন। রসুলর ফিছে ফিছে আঁডে দে, অদে অদে চলে দে, ইতারা অজ্ঞ ন, ইতারা অজ্ঞ। আল্লার ঘোষণা, আল্লাহ তাআলার ঘোষণা কোরআনত। ألا إنهم هم السفهاء। বন্দা জানি রাখ সাবধান, ইতারাই মাত্র অজ্ঞ, ইতারাই মাত্র মুরুক্খ, ইতারাই মাত্র বর্বর। ولكن لا يعلمون. ألا إنهم هم السفهاء। সাবধান, জানি রাখ, ইতারাই অজ্ঞ। রসুলর নাম বেচি প্রত্যেক কামত রসুলর উল্টা। মুনাফেক। ولكن لا يعلمون। তারাত্তে জ্ঞান নাই, তারা জ্ঞানহীন, তারা বিবেকহীন, তারা বিবেচনাহীন, এ কারণে তারা শিক্ষাহীন, অশিক্ষিত। এ কথার লাই নিজরে জ্ঞানী মনে গরের, জ্ঞানীরে অজ্ঞ মনে গরের। আল্লাহর ঘোষণা কোরআনত। আল্লাহর আউলিয়া অলে কি হয়? تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। প্রত্যেক কামত রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর বিরোধিতা গরস, উল্টা গরস, এরই ভিতর দাবি গরস যে আঁরা বেগ্গুন রসুলর ফল, রসুলর আশেক। এতাইন বেতর মিথ্যে গরিয়েরে দাবি গরস যে আঁরা বলে রসুলর আশেক। تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। রসুলুল্লাহ প্রত্যেক কাজত উল্টাই গরি, বিরোধিতা গরি, রসুলর প্রেমর দাবি, ভালোবাসার দাবি, আল্লাহর কসম খারি হইচ্ছি, ওরে ভয়ানক, আশ্চর্যজনক মুনাফেকি। মুনাফেকি গরর তো গরর, ইবা আশ্চর্য রকমর মুনাফেকি। هذا لعمري في الفعال بديع. لو كنت صادقا في الحب لأطعته، إن المحب لمن يحب مطيع. আল্লাহর কসম খাই হইচ্ছি, যদি রসুলর ভালোবাসার দাবিত, রসুলর প্রেমর দাবিত তুই যদি সত্যবাদী অতি, আল্লাহর হাবিবর প্রত্যেক কামত আল্লাহর হাবিবর ফিছে ফিছে থাকতি, জীবনর প্রত্যেক কাজত, প্রত্যেক আমলত রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর ফিছে ফিছে থাকতি, রসুলর ফিছ ন ছাড়তি। এত রসুলর ফিছ ছাড়ি ইহুদির ফিছে ফরি রইয়স। ইতারার ফিছে ফিছে লড়হরর, খ্রিস্টানর ফিছে ফিছে লড়হরর, ইতারার হাজারা ইলে ইলে হর। এত্তর বেঈমান তুই। আল্লাহর বান্দা কি হয়? وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلماں ہیں جنہیں دیکھ کے شرمائیں یہود۔ তোর চলাফিরা, উঠা বসা, বেশভূষা, পোশাক ফোশাক ফুরা খ্রিস্টান। তোর চেহারা সুরতে, রঙে ঢঙে, উঠা বসায়, চলাফিরায়, চাল চরিত্রয়, তুই ফুরা খ্রিস্টান, তুই ফুরা খ্রিস্টান। وضع میں تم ہو نصاریٰ تو تمدن میں ہنود۔ ওরে চিন্তা ভাবনার মাঝে তুই উগ্গা ব্রাহ্মণ্যবাদী হিন্দু, তুই হিন্দু, তুই হিন্দু। হিন্দুর চিন্তা ফিকির যেরকম, ভাবনা যেরকম, তোর চিন্তা ফিকিরও এরকম। یہ مسلماں ہیں جنہیں دیکھ کے شرمائیں یہود۔ উন না মুসলমান, যুনরে মুসলমান হইলে ইহুদি সাব মারি দে। আঁরা মুসলমান নাম ধইল্লে ডরাই যে উন, উন ন। উন মুসলমান না, লাইত্তে লাইত্তে ফিডিত, ফিডিত না, না। یہ مسلماں ہیں جنہیں دیکھ کے شرمائیں یہود۔ قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ قلب میں سوز نہیں، নবীর প্রেমর দাবি গরর, ওর কলবর মধ্যে, অন্তরর মধ্যে নবীর লাই হনো জ্বালা যন্ত্রণা নাই, জ্বালা পোড়া নাই, আছে না? আছে না? নবীর ভালোবাসার দাবি গরর, প্রেমর দাবি গরর, নবীর প্রতি অন্তরত হনো জ্বালা পোড়া নাই। قلب میں سوز نہیں، روح میں احساس نہیں۔ ওরে তোর প্রাণত, তোর রুহর মধ্যে হনো অনুভূতি নাই। তুই এত বড় বেঈমান রুহওয়ালা মুনাফিক। قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ আল্লাহর হাবিবে এতাইন হতা হইয়ে দে, এক্কান হতার দাম তোর সামনে নাই। রসুলর হনো হতার দাম তোর সামনে নাই। আছে না হন না? মুলই হন, মোল্লা হন, হাজি হন, গাজী হন, ফীর হন, ফইর হন, রসুলর কথার দাম দেদ্দে হনে? হজনে দিয়ে দে? লাম্বা লাম্বা লিকছেন, মারিজ্জেন। کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ জালেম, রসুলর এক্কান হতা তোর সামনে দাম ন ফায়। রসুলর এক্কান হতায় তোর সামনে মর্যাদা ন ফায়, দাম ন ফায়। রসুলর হনো হতার দাম ন দঅ। জোয়ান ফোয়া উগ্গা মদিনা শরীফত। يا رسول الله إني أحبك، يا رسول الله إني أحبك، ইয়া রাসূলুল্লাহ, অনরে ভালোবাসি, ইয়া রাসূলুল্লাহ, অনরে মহব্বত গরি। কয়বার হইয়ে? ইয়া রাসূলুল্লাহ, অনরে ভালোবাসি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফোঁয়ারে ফোঁয়ারে অর্ডার দিল, তইলে তোর বাফর হল্লা ইবা লইয়া গই। তোর বাফরে জরাই হল্লা ইবা লইয়া গই। ফোয়া ইবা এনে ফাঁত গরি তলোয়ার বাইর গরি দিয়ে দুঁর। দুঁর দিয়েরে তোরা যাইতে ন যাইতে দিয়ে ডাক, يا عبد الله، تعال। এ আল্লাহর বান্দা, কে? ফুতল্লাই হারাম বাফর গাত আত তুলন। খবরদার। ফুতল্লাই হারাম বর গাত, বাফর গাত, মার গাত আত তুলন। যে জাগার মইধ্যে বাফর গাত, মার গাত আত তুলন হারাম, তলোয়ার কেনে তুলিবি ইক্কা? হুজুরে দোয়া গরি দিল, রসুলরে মহব্বত গরদ্দে হাঁসা, যা। المرء مع من أحب, যে যারে ভালোবাসি হাঁসা হাঁসা, ইতার ফোঁয়ারে থাইবো জন্নতত, ইবার ফোঁয়ারে থাইবো। রসুলরে ভালোবাসিলে রসুলর ফোঁয়ারে জন্নতত থাবি। রসুলরে ভালোবাসে নে? হন না। ফোয়া ইবারে একর হতা হইয়ে দে না। এই যিয়ান হইয়ে ইয়ান ফুইন্নে। যিয়ান হইয়ে ইয়ান ফোঁয়ারে ফোঁয়ারে ফুইন্নে। আর আঁরে দে অনরে এতাইন হতা হইয়ে দে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, এক্কান ফুন্নি বুলি হন হনো বর ফুতে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع। আঁই আল্লাহর কসম খাই হইর। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর আগে ভবিষ্যৎবাণী গরি যাদ্দে, কসম খাইয়েরে, আল্লাহর কসম খাইয়েরে হইর। তোরা আঁর উম্মত অল, যারা আঁর উম্মত দাবি গরিবি, আঁর উঅরে ঈমান আইন্যোস বুলি স্লোগান দিবি, আঁর আশেক বুলি স্লোগান দিবি, ইসলামর উঅরে ঈমান আইন্যোস দাবি গরিবি, লাম্বা লাম্বা লেকচার মারিবি। আঁই আল্লাহর কসম খাই হইজ্জি, আগর উম্মত অল যুন অতীত গিয়ে গই, তোরা ইতারার অনুসরণ গরিবি দে, অনুকরণ গরিবি দে, আঁর অনুসরণ গইত্যে ন। আঁই আল্লাহর কসম খাই হইজ্জি, আগর উম্মত অল যারা গিয়ে গই, সাহাবায়ে কেরাম অলে ফুছার লদ্দে, يا رسول الله، اليهود والنصارى؟ قال فمن؟ ইয়া রাসূলুল্লাহ, আগর উম্মত মানি খ্রিস্টান অল, ইহুদি অল, ইতারা না? হুজুরে ফরমাদ্দে, ইতারা ন হন? আঁই আল্লাহর কসম খাই হইর, তোরা মুনাফেক অল, আগর উম্মত যারা অতীত অইয়ে, ইহুদি অলর, খ্রিস্টান অলর অনুসরণ গরিবি, অনুকরণ গরিবি। ইতারা যেরকম চলে, তোরা এরকম চলিবি। ইতারার চরিত্র যেরকম, তোরার চরিত্র এরকম। ইতারার স্বভাব যেরকম, তোরার স্বভাব এরকম অইবো। ইতারার চালচলন যেরকম অইবো, তোরার চালচলন এরকম অইবো। ইতারার চরিত্র, ইতারার খিয়াল ধিয়ান যেরকম অইবো, তোরার খিয়াল ধিয়ানও এরকম অইবো। আঁই আল্লাহর কসম খাই হইর, এক বিয়তে এক বিয়ত, এক হাতে এক হাত। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইতারার অনুসরণ গরিবি, এক বিয়তে এক বিয়ত, এক হাতে এক হাত। এই জালেম অল যদি এক বিয়তর মাথাত হেঁক দিয়ে যায়, কদম দিয়ে যায়, তোরা জালেম অল, মুনাফেক অল, এক বিয়তর মাথাত কদম দিবি যে কিয়া? তোরার বাবায় দেদ্দে এক বিয়তর মাথাত, তোরা বাফ বানাইয়্যে দে ইতারারে। এই ইহুদি খ্রিস্টান অলে যদি এক হাতর মাথাত কদম দিয়ে যায়, তোরা জালিম অলে এক হাতর মাথাত কদম দিবি দি বেশ কম গত্তি ন। কিয়া? তোরার বাবা এক হাতর মাথাত দেদ্দে। আরেক হাদিসর মধ্যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, হুজুরে বয়ান ফরমার, "حتى لو دخلوا جحر ضب لدخلتموه." আঁই কসম খাই কইজ্জি, ইহুদি খ্রিস্টান যদি গুয়াবর গাঁতাদি গল্লে গই, ইবা উগ্গা উপমা। ইহুদি খ্রিস্টান যদি গুয়াবর গাঁতাদি গল্লে যায়, তোরা জালেম অল গুয়াবর গাঁতাদি গল্লে দিবি গই। কিয়া, তোরার বাবা গল্লে দে। গুয়াবর গাঁতা ইবা খাসারা, ইবা নাফাক, এডে গু তায়। গুয়াবর গাঁতা ইবা চিপচিপ্পা। যেতা ইনতা আইবো তো, ইহুদি গল্লে, খ্রিস্টান গল্লে, তোরা মুসলমান ন গল্লবি গই। নাফাকদি গল্লবি গই। ওরে কল্লা দিন ন ফারে, জাত গল্লাই ন ফারে, দে দি কল্লা গল্লাই দিবি। حتى لو دخلوا جحر ضب لدخلتموه. আরেক হাদিসর মধ্যে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "إن كان منهم من أتى أمه." আঁই আল্লাহর কসম খাই কইজ্জি, ইহুদির মধ্যে, খ্রিস্টানর মধ্যে হনো কিয়া যদি মার লয় জেনা গইজ্জে যায়, তোরা জালিম অল, তোরার মার লয় জেনা গরিবি। ইহুদি অলে মার লয় জেনা গইজ্জে যে প্রমাণ লাখ লাখ। খ্রিস্টান অলে মার লয় জেনা গরে যে লাখ লাখ প্রমাণ। ওরে খ্রিস্টান ইহুদি মার লয় জেনা গইজ্জে যায়, আঁর উম্মতর মুনাফেক অলে নাউজুবিল্লাহ মার লয় জেনা গরিবো। ইহুদি খ্রিস্টানরে এইরকম মানিবি, রসুলরে মানতি নি? মান্নি নে? হন না। ইহুদির ফোয়ালে চুল দাড়ি রাইক্যে। সমস্ত প্রায় মুসলমানর ফোয়ারে চুল রাইক্যে দে ইহুদির ফোয়ার মতো, খ্রিস্টানর ফোয়ার মতো, ন বুলি হন না। ইহুদির ফোয়াল, খ্রিস্টানর ফোয়াল, হিন্দুর ফোয়াল, হাফ প্যান্ট ফিঁদিয়েরে চলাফিরা গরে। ইতে মুসলমানর ফোয়া চাইরজন, ফাঁচজন, 10 জন, 12 জন। হাফ প্যান্ট ফিঁদি ফিঁদি টলের রাস্তায় রাস্তায়, গলি গলি টলের, ন বুলি হন না। সাহাবায়ে কেরাম অলে হাফ প্যান্ট ফিঁদিবো না? আল্লাহর কসম, নাউজুবিল্লাহ, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম এই কাফেরর মতো হাফ প্যান্ট ফিঁদিবো না? তোরা কেনে রসুলরে ইমান আনিয়েরে, হাফ প্যান্ট ফিঁদিয়েরে, আর লেসকি লেসকি আঁডর? ইতারে কি যে কি বুলি মনে গরের আল্লাহ জানে ইতে। যখন ইহুদির ফোয়ার মতো চুলিন রাইক্যে, খ্রিস্টানর ফোয়ার মতো চারি কিনাদি ছাড়িয়েরে, চারি কিনাদি আঁছিয়েরে, মাথার তুল্যর মধ্যে টিন এতর মোটা হুদ্দা রাইক্যে, হাফ প্যান্ট ফিন্দি, গার মধ্যে বল তোরা তোরা আছে আছে ফানলার, ইতার ভিতরে ইতার হরি মেলার আল্লাহ জানে। ইতা আঁডের দে, চলের দে, ইতার চলাফিরার মধ্যে দেহা যার দে, ইতার ভিতরে ইতা হরি মেলার আল্লাহ বাদে কেউ ন জানে। ইতারতে কেন কেন দে লাগে। জালিম সাবধান, মওতর সকরাত সামনে আইয়ের। কবর বেশি দূর ন, কবর একবারে কাছে। কবর একবারে কাছে, কাছে, কাছে। আখেরাতর ঠিকানার মধ্যে সবচেয়ে কাছে কবর। যে কোনো মুহূর্তে কবরত যাবি। তারপরে চাইস হাফ প্যান্টর মজা। তোর বাবা ফিন্দি দে হাফ প্যান্ট, তুই ফিন্দি দে। কথা খেয়াল গরি। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, "من تشبه بقوم فهو منهم." যেই যে জাতর বেশ লইবো, এই জাতর লই ইতার বিচার অইবো, হাশর অইবো, জাহান্নামত থাইবো, জন্নতি অইলে জন্নতত থাইবো। من تشبه بقوم فهو منهم আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘোষণা, من كثر سواد قوم فهو منهم। যেই যার দল ভারী গইজ্জে, খ্রিস্টানর বাইচ্চল, চারি কিনাদ্দি ছাড়াই আছাই মাথাত তুইল্লার উট্টিনি রাইক্কে। ইহুদির বাইচ্চা অলে, খ্রিস্টানর বাইচ্চা অলে, মগর বাইচ্চা অলে, তোরা মুসলমানর ফোয়া এরকইম্মা চুল রাখিয়েরে, ওরে মগর বাইচ্চা অলর সংখ্যা বাড়াই দিলি, ইহুদির বাইচ্চার সংখ্যা বাড়াই দিলি, নসারা অলর, খ্রিস্টান অলর সংখ্যা বাড়াই দিলি। যে যার সংখ্যা বাড়াইবো, ইতার লই কিয়ামতর ময়দানত হিসাব অইবো। من كثر سواد قوم فهو منهم। তুই রসুলর দলরে হমাই ফেলাইয়স, রসুলর দলর কলমা ফরিয়েরে কাফেরর দলর সংখ্যা বাড়াইয়স তুই, জালিম, হত্ত বড় অফরাধ গইল্লি। ইহুদি অল দাড়ি আঁচাই ফেলাইয়ে, খ্রিস্টান অলে দাড়ি আঁচাই ফেলাইয়ে, হিন্দু বৌদ্ধ কাফের অলে দাড়ি আঁচাই ফেলাইয়ে, তোরা দাড়ি আঁচাইয়েরে ইতারার দল বাড়াই ফেলাইয়স, তোরা দাড়ি আঁচাইয়েরে মুসলমানর দলর মানুষ হমাই ফেলাইয়স। من كثر سواد قوم فهو منهم। যে যে জাতর সংখ্যা বাড়াইয়ে, এই জাতর লই হাশর অইবো, এই জাতর লই কবরত থাইবো, এই জাতর লই জাহান্নামত থাইবো। কি গইজ্জে হন না? লেবাস হন, পোশাক হন, সর্বকিছু ইহুদির মতন, খ্রিস্টানর মতো। মুসলমানর মাইফোয়া একচেটিয়া কাফেরর মাইফোয়া অলর মতো চলে দে। মুসলমানর মাইফোয়া অল একচেটিয়া ইহুদির মাইফোয়ার মতো চলে দে। মুসলমানর একচেটিয়া মাইফোয়া অল খ্রিস্টানর মাইফোয়ার মতো চলে দে। মুসলমানর একচেটিয়া মাইফোয়া জুম্মা সাম্মর মাইফোয়ার মতো চলে দে। ন বুলি হন। আল্লাহ তাআলা কোরআনে মজিদর মধ্যে বয়ান ফরমান, ولا تبرجن تبرج الجاهلية الأولى। সূরাতুল আহজাব। ومن يقنت ফারা ইবার ফইলা ফিষ্টার শুরুদির আয়াত। ولا تبرجن تبرج الجاهلية الأولى। এই নবীর স্ত্রী অল, রাদিয়াল্লাহু আনহুম। এই মুসলমানর মাইফোয়া অল, তোরাত্তে ঘরত্তুন বাইর অন ফরিবো। মারে চাইবাল্লাই, বউর বাড়িত যাইয়েরে, বাফরে চাইবাল্লাই, ভাইয়রে চাইবাল্লাই, বইনরে চাইবাল্লাই, খালারে চাইবাল্লাই, ফুরে চাইবাল্লাই, যারার লই রক্তর বন্ধন, ইতারারে চাইবাল্লাই, তোরাত্তে ঘরত্তুন বাইর অন ফরিবো। যদি মামলাত বাজি গিয়ো যাই, কোর্টত যাইবাল্লাই, আদালতত যাইবাল্লাই ঘরত্তুন বাইর অন ফরিবো। আয় উপার্জন গরইন্যা কেউ ন থাইলে, উয়াসে মরি যাবি। ওরে সামান্য জান বাঁচে ফান আয় উপার্জন গরিবাল্লাই তোরাত্তে ঘরত্তুন বাইর অন ফরিবো। তবে ولا تبرجن تبرج الجاهلية الأولى। ঘরত্তুন বাইর অবি, আগেকার বর্বর যুগর বর্বর পরিবেশর অশিক্ষিত সমাজর মাইফোয়া অল, কাফের সমাজর মাইফোয়া অল যেরকম, যে নিয়মে, যে রঙে, যে ঢঙে ঘরত্তুন বাইর অইতো, খবরদার তোরা এই নিয়মে ঘরত্তুন বাইর ন অবি। আল্লাহর কড়া নিষেধ কোরআনত। কোরআনত। কাফেরর মাইফোয়ার মতো বাইর অইত ফাইত্তি নে তোরা মুসলমানর মাইফোয়া। ولا تبرجن تبرج الجاهلية الأولى। কাফেরর মাইফোয়া অল ঘরত্তুন বাইর অইতো লাইলে, ওরে সাজসজ্জা লইয়েরে ঘরত্তুন বাইর অয়। খবরদার, মুসলমানর মাইফোয়া আজি ফারি ঘরত্তুন বাইর অন তোল্লাই হারাম। কাফেরর মাইফোয়া বাইর অইবো আজি ফারি, মুসলমানর মাইফোয়া ন। ঘরর মইধ্যে সেন্ট দি, খুশবু মাখি, সুগন্ধি মাখিয়েরে বাইর অইবো দে কাফেরর মাইফোয়া, ইহুদির মাইফোয়া, খ্রিস্টানর মাইফোয়া, হিন্দুর মাইফোয়া, বৌদ্ধর মাইফোয়া, জুম মাইয়ার মাইফোয়া, চাম মাইয়ার মাইফোয়া, তুই মুসলমাইন্নর মাইফোয়া ন, সাবধান, তোল্লা হারাম। ইতারার নান বাইরে তত্তিনি তুই। কাফেরর মাইফোয়া বাইরে তুলাইলি, হিন্দু বৌদ্ধর মাইফোয়া বাইরে তুলাইলি, খ্রিস্টানর মাইফোয়া বাইরে তুলাইলি। ডাগদি হঅর নাই, ফাগদি হঅর নাই, মাথাত হঅর নাই, মাথার চুলিনরে বাতাসর মাইদি উড়াত দি। ওরে তুই মুসলমানর মাইফোয়া, খ্রিস্টানর মাইফোয়ার মতো মাথার চুল উইদ্দে, মাথা উইদ্দে, ডাগ উইদ্দে, ফাগ উইদ্দে, অনর ফেড উইদ্দে, ফিড উইদ্দে, এরকইম্মা তুই বাতল্লাই বাইরন হারাম। এরকইম্মা বাইরিবো দে কাফেরর মাইফোয়া, এরকম বাইরিবো দে হিন্দুর মাইফোয়া, এরকইম্মা বাইরিবো দে খ্রিস্টানর মাইফোয়া, এরকইম্মা বাইরিবো দে জুম মাইয়ার মাইফোয়া, চাম মাইয়ার মাইফোয়া, মুসলমানর মাইফোয়া ন। ইয়া মুসলমানর মাইফোয়া ইতারা ডইক্যা বাইরে ন অর? হন না। কাফেরর মাইফোয়াল ঘরত্তুন বাইরে তুলাইলি। ওরে চিপচাপ পোশাক ফরিয়েরে বাইর অ, আটসাট পোশাক ফরিয়েরে বাইর অ। এন ভাবে চিপচাপ পোশাক ফইজ্জে দে, পোশাকর বাদ দি শরীল ইয়ান দেহা যার। এইভাবে বাইরন কাফের অলর নিয়ম, কাফেরর মাইফোয়ার নিয়ম। ইহুদির মাইফোয়া এই নিয়মে বাইরিবো, খ্রিস্টানর মাইফোয়া এই নিয়মে বাইরিবো। ইতির হঅরর বাদ দি ইতির অঙ্গ দেহা যাইবো, ইতির শরীল ইয়ান বাই উডিবো, এই নিয়মে বাইরিবো। সাবধান তোরা মুসলমানর মাইফোয়া, এই নিয়মে ঘরত্তুন বাইরে তত্তিনো হারাম। বেগ্গুন বাইরর, গুরা দুনিয়ার মাইফোয়া, আঁরা বাইর না হানে গুনাহ দে, এরকম যদি হই যখন কি আপত্তি করে, ইতি কাফের। আল্লাহর কোরআনর উঅরে আপত্তি গরি যদি হইয়ে দে, গোটা দুনিয়ার মাইফোয়া বাইর অর, আঁরা বাইর অইলে গুনাহ অইতো, এইরকম হতা যাত্তু গালদি বাইর অইয়ে দে, ওরে ইসলামর ধর্মত আর নাই, ইতি কাফের। আল্লাহর হাবিব দুখ প্রকাশ গরের দে, আঁই কসম খাই হইচ্ছি, তোরা ইহুদি খ্রিস্টান মতো চলিবি। আঁর মতো আঁর নিয়মে চলতি ন। আঁর সাহাবায়ে কেরাম অলর নিয়মে চলতি নি তোরা। لتتبعن سنن من كان قبلكم شبرا بشبر وذراعا بذراع। সাবধান, সাবধান। প্রত্যেক মুসলমানর লাই জানন ফরজ, মাইফোয়া মরতফোয়া। মুসলমান কিভাবে চলে? আঁর চলাফিরা রং ঢং, আঁর পোশাক ফোশাক বেশভূষ, হনো কাফেরর লয় মিলি যার নি, কাফেরর লয় হনো মিলি যার নি? সাহাবায়ে কেরাম অলে সইজ্য ন গইত্তো ইয়ান। সাহাবায়ে কেরাম অলে সইজ্য গরিবো কেনে? আল্লাহ তাআলা প্রত্যেক মুমিনরে ফরজ গরি দিয়ে, ওয়াজিব গরি দিয়ে। নামাজর ফত্যি রাকাতত হবি, اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين। আল্লাহ রে, যারার উঅর খোদার গজব ফরি গিয়ে গই ইহুদি অল, যারা ভ্রষ্ট অই গিয়ে গই খ্রিস্টান অল, আল্লাহ রে, ইতারা যে ফথে চলে, আঁরারে এ ফথে ন চালাইয়ো নে। ইতারা যে ফথে চলে, এ ফথে ন চালাইয়ুন। আল্লাহর হাছে ফত্যি রাকাতত দরখাস্ত গইজ্জুস। নমাজত্তুন বাইর অইয়েরে তুই দাড়ি আঁচ, তুই হত্তর মুনাফেক। তুই দাড়ি ছাড়াই ফেলর মুইজ্জাইয়েরে, তুই হত্তর মুনাফেক। আল্লাহ তাআলা আঁরা বেগ্গুনরে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইত্তেবা, আল্লাহর হাবিবর তরিকার অনুসরণ অনুকরণ গরিয়েরে দুনিয়াত্তুন যাইবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله.